వెంటనే ఆదివాసీల పడవలు జై ఆదివాసీ, జై ఆదివాసీ, ఆదివాసీ ఐక్యత. రేణుక తుడుందెబ్బ జిల్లా అధ్యక్షురాలు. మేము చలో ఢిల్లీ కార్యక్రమం అనేది చేపట్టినాము. ఎందుకంటే ఎస్టీ జాబితా నుంచి లంబాడాలను తీసేయాలనేది ప్రధాన డిమాండ్ తోటి మేము ఇవాళ ఢిల్లీ బయలుదేరినాము. ఇంతకుముందు డిసెంబర్ 9 హైదరాబాద్లో కూడా మేము నిర్వహించినాం. అయినా కానీ మా గురించి, మా విషయం గురించి కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఇవరకు కూడా మా గురించి ఏ విషయాన్ని కూడా పట్టించుకోవడం లేదు. అదేవిధంగా మేము ఇలా కేంద్రానికి కూడా మా విషయాన్ని తెలియజేయడం కోసమే మేము చలో ఢిల్లీ కార్యక్రమం అనేది నిర్వహించడం జరిగింది. మా ఒకటే రాష్ట్రం నుంచి కాకుండా తెలంగాణ, ఆంధ్ర, ఛత్తీస్గఢ్, మధ్యప్రదేశ్, ఒరిస్సా, జార్ఖండ్ నుంచి కూడా మా ఆదివాసులు అందరూ తరలి వస్తుండ్రు. అక్కడ మా విషయానికి కేంద్ర మంత్రులకు మాకు అన్యాయం జరుగుతుంది మా ఆదివాసులకు. ఎందుకంటే వలస వచ్చిన లంబాడలు మా ఉపాధి, ఉద్యోగాలు, అన్ని అవకాశాలు కూడా వాళ్ళే అనుభవిస్తుండ్రు కాబట్టి మాకు అన్యాయం జరుగుతుంది. అందుకే ఎస్టీ జాబితా నుంచి లంబాడలను తొలగించాలి అనే డిమాండ్ తోటే మేము ఇవాళ ఢిల్లీ బయలుదేరినాం. ఎందుకంటే మన రాష్ట్రంలో ఎస్టీ జాబితాలు ఉన్నారు, మహారాష్ట్రలో బీసీలో ఉన్నారు, కర్ణాటక ఓసీలో ఉన్నారు, మధ్యప్రదేశ్ ఎస్సీలో ఉన్నారు. మరి ఇక్కడ వచ్చి ఎందుకు వాళ్ళు ఎస్టీ అయినరు? ఎందుకంటే ఇక్కడ ఉన్న ఎస్టీ వచ్చి మా ఆదివాసులకు అన్యాయం చేస్తుండ్రు. అదేవిధంగా వీళ్ళకు ఎస్టీ జాబితా నుంచి తొలగించాలనే డిమాండ్ తోటి మేము కేంద్ర ప్రభుత్వానికి కూడా మా డిమాండ్ తెలియపరిచేందుకే మేము ఇవాళ ఢిల్లీ బయలుదేరినాం. నా పేరు కొడప నాగేష్, తుడుందెబ్బ రాష్ట్ర జనరల్ సెక్రటరీని. గత 3 సంవత్సరాల నుంచి మేము ఉద్యమం కొనసాగిస్తున్నాం. ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ వారి ఆధ్వర్యంలో 9 తెగలను కూడా సమీకరించే ఉద్యమం 3 సంవత్సరాల నుంచి చేపట్టడం జరిగింది. మా ఉద్యమం ఏకైక డిమాండ్ చట్టబద్ధత లేని లంబాడీస్ ఎస్టీ హోదాలో వీళ్ళు లేరు కాబట్టి వీళ్ళు తక్షణమే వీళ్ళు ఎస్టీ హోదాను రద్దు చేయాలని చెప్పేసి గతం నుంచి మేము శాంతియుతంగానే రాజ్యాంగబద్ధంగా మేము ఉద్యమం చేస్తూనే ఉన్నాం. అయినప్పటికీ కూడా ఈ రాష్ట్ర ప్రభుత్వాలు, కేంద్ర ప్రభుత్వాలు మా ఉద్యమం పైన స్పష్టమైన వైఖరి తెలుపుకోవడం వల్లనే మేము మా డిసెంబర్ 9 అనేది చలో ఢిల్లీ అని చెప్పేసి భారతదేశం స్థాయిలో ఉన్నటువంటి ఆయా రాష్ట్రాలకు సంబంధించినటువంటి ఆదివాసులతో రామ్లీలా మైదానంలో భారీ బహిరంగ సభ ఏర్పాటు చేయడం జరుగుతూ ఉన్నది. మేము ఒకటే అడుగుతా ఉన్నాం, ఆర్టికల్ 342 ప్రకారం ఒక చట్టబద్ధత లేదు. వీళ్ళు అంటే లంబాడీస్ ఎస్టీలో లేరు అంటే ఒక ఎస్టీలో కలపాలంటే ఒక కమిషన్ వేయాలి. ఆ కమిషన్ ద్వారా వీళ్ళపైన సర్వే జరగాలి, కానీ ఆ సర్వే అనేది జరగలేదు. మరి 1976లో ఎమర్జెన్సీ పీరియడ్లో అసలు చట్టాలు కావు కదా, పార్లమెంట్లో చర్చ జరగలేదు కదా. మరి వీళ్ళని ఎట్లా మీరు ఎస్టీ హోదాలో కొనసాగిస్తున్నారు? వీటిపైన మేము వివరణ అడగడానికి మేము సుప్రీంకోర్టుని కూడా ఆశ్రయించడం జరిగింది. మా ఆదిలాబాద్ ఎంపీ గారు పార్లమెంట్లో కూడా ప్రస్తావిస్తూ ఉన్నారు. ఇప్పటికైనా మేము శాంతియుతంగా మేము ముందుకెళ్తూనే మా ఉద్యమాన్ని స్ఫూర్తితో మేము అడుగుతా ఉన్నాం. చట్టబద్ధత లేని లంబాడీలని ఎస్టీ హోదా రద్దు చేయడానికి మేము ఢిల్లీకి ఏదైతే జరగబోయే డిసెంబర్ 9న ఉమ్మడి ఆదిలాబాద్ జిల్లా నుంచి ఏదైతే పిలుపు సోయం బాబురావు గారి పిలుపు మేరకు తుడుందెబ్బ ఆధ్వర్యంలో జరగబోయే సభకి మేమందరం రాయ్ సెంటర్లు, గ్రామ పట్టణాలు అందరూ తీర్మానం చేసుకుని ఢిల్లీకి బయలుదేరినాం. ఏదైతే మా అస్తిత్వం, ఆకలి పోరాటం మేము గత 3 సంవత్సరాల నుంచి పోరాడుతూనే ఉన్నాం, కానీ ప్రభుత్వాలు మమ్మల్ని పట్టించుకోవటం లేదు. ఏదైతే అటవీ హక్కు చట్టం ఉన్నా కూడా పోడు భూములు వ్యవసాయం చేసి బతికేటోళ్ళను కూడా ఈరోజు అడవి నుంచి తరిమేస్తున్నారు. అదేవిధంగా మా అయితే చట్టాలు ఉన్నాయో చట్టాలను కూడా వలస వచ్చినటువంటి లంబాడీలు ఎవరైతే ఉన్నారో మా చట్టాన్ని కూడా కాల రాస్తున్నారు. మా భూములు పోతున్నాయి, భూములు అన్ని విధంగా. కాబట్టి మేము ఒకటే డిమాండ్ చేస్తున్నాం, మా చట్టాలను ఇంప్లిమెంటేషన్ చేయండి, మా భూములు మాకు ఉండాలి, అడవిపై హక్కు ఉండాలి మాకు. ఏవైతే లంబాడీలు ఏ విధంగా మహారాష్ట్ర నుంచి కానీ వేరే ఇతర రాష్ట్రాల నుంచి వలస వచ్చి ఇక్కడ మా భూములు ఆక్యుపై చేసుకొని ఈరోజు మాకు రావాల్సిన ఉపాధి, ఉద్యోగాలన్నీ కూడా వాళ్ళే దోచుకుపోతున్నారు. కాబట్టి మేము వాళ్ళు చట్టబద్ధంగా లేరు, చట్టం
చేతుల్లో ఇది చేసి ఈ రోజు వచ్చినారు కాబట్టి వాళ్లకు వెంటనే ఎస్టీ హోదా రద్దు చేయాలనేసి ఏకైక డిమాండ్ తో పోతున్నాం. అదే విధంగా ఏదైతే ఏజెన్సీ ప్రాంతం షెడ్యూల్ ప్రాంతం ఉన్నదో 1950 26 జనవరి ఏదైతే తెగలు ఉన్నాయో 9 తెగలు వాటికి ఇవ్వాలా గానీ ప్రభుత్వ అధికారులు గాని ప్రభుత్వాలు గాని దానిపైన ఈ సర్వే చేయకుండానే వాళ్ళు 76 లో సవరణ అయింది అంటున్నారు. మాకైతే అది క్లారిటీ లేదు కానీ 76 లో 1950 జనవరి 26న ఏ విధంగా వాళ్ళకి ఇస్తారనేసి మేము ఈ డిమాండ్ కూడా పెద్ద మొత్తంలో ఏజెన్సీ ప్రాంతాల్లో మాకు రావాల్సినటువంటి ఉద్యోగాలు కూడా వాళ్ళే దోచుకొని పోతున్నారు కాబట్టి మాకు అనేక రకాలుగా అన్యాయాలు జరుగుతున్నాయి. కాబట్టి మేము మా గొంతు ఏదైతే ఉన్నదో ఈ గొంతు ఢిల్లీలో వినిపించాలనేసి పెద్ద మొత్తంలో మేము బయలుదేరినాం.